మన పాదం సరిగ్గా పడినా ప్రమాదం ఏ పక్కనో పొంచి ఉండొచ్చు. మన ప్రయాణం మన వాళ్ల కోసమే అయినా మజిలీ మధ్యలోనే మారిపోవచ్చు. మీ కుటుంబం కార్చే కన్నీళ్లు మీరు రారనే వేదన తీర్చవు, మీరు లేరనే లోటును పోడ్చవు. మాకు కలిగిన దుఃఖం మీకెవరికీ కలగకూడదనే ఏ విన్నపం. రోడ్డు ప్రయాణాల్లో జాగ్రత్త వహించండి. మీ ప్రయాణం తాలూకు గమ్యం మీ ఇల్లే కావాలి, వేరేది కాకూడదని ఆశిస్తున్నాము. నువ్వు రాముడేశమే కట్టావంటే గుండెలు అన్నీ గుడులైపోతాయే హో. నువ్వు కృష్ణుడల్లె తెర మీదకి వస్తే వెన్న ముద్దలై కరిగెను హృదయాలే హో. ఆ దేవుడు ఎదురుగా వచ్చిన దేవుడు కాదంటాం. ఎందుకని అడిగాడో ఎన్టీఆర్ పోలిక ఒకటి లేదంటాం. తెల్లారగట్ల లేచిపోయి చత్తికోడు పట్టుకొని ఎట్ల పళ్ళు కట్టుకొని వచ్చేసాం. మేం చొక్కాలను చింపుకున్నాం, గొంతులన్నీ చించుకున్నాం. తనివి తీరనిది నీపై అభిమానం. నువ్వందుకున్న ఘనతని చదివితే ముచ్చెమటలు పట్టవ చరితకే. ఆ గెలుపను నింగికి నువ్విక చందమామే. ఒక రాగమెత్తి నువ్వు పద్యం పాడితే రాసి నోడి చేయి దండం పెడుతుందే హో. ఆ తేనెలొలుకు నీ మాటలు వింటే తెలుగు భాష తెగ సంబరపడుతుందే హో. నువ్వు వెయ్యని చెయ్యని పాత్రలు గాని మిగిలున్నాయంటే ధైర్యంగా చెప్పగలం. ఆ పాత్రలకంతటి ప్రాప్తం లేదంటే. నీ బొమ్మలున్న పత్రికల్ని పుస్తకాల కట్టలేసి మురిసిపోయి